옛날에 어느 숲속의 아름다운 왕국에서 아주 예쁘고 귀여운 패티공주가 태어났어요. 패티공주의 탄생을 기뻐한 포비왕과 루피왕비는 패티공주의 첫 번째 생일에 성대한 파티를 열었답니다. 많은 사람들과 동물들이 패티공주의 생일을 축하했어요. 그 중에 초대받은 새우정, 크롱, 해리, 에디는 패티공주에게 한 가지씩 축복을 해주었답니다. 그럼 패티공주님, 아름다움으로 다른 사람의 마음을 따뜻하게 하기를, 고운 목소리로 노래하시기를, 언제나 행복하시고 그 행복을 전하기를. 그때 파티에 초대받지 못한 마녀가 나타났어요. 감히 나를 빼놓고 초대했겠다. 좋다, 나도 축복을 하나 해주지. 패티공주, 언젠가 너의 생일날 물레에 찔려 잠이 들고 말 것이다. 그렇게 저주하고는 마녀는 사라졌어요. 이럴 수가, 패티공주가 위험해. 우리 공주를 어떻게 하죠? 그럼 다행히 아직 축복을 하지 않았어요. 그럼 우리가 패티공주님을 위해 다른 축복을 해드릴게요. 그럼 패티공주님에게 용감함을, 그럼 위기를 지혜롭게 이겨내기를, 마지막으로 발차기를 잘하도록 축복하소서. 이것으로 정말 우리 패티공주를 보호할 수 있을까요? 완벽하게 보호할 수는 없지만 그럼 우리의 축복으로 공주님은 마녀의 저주를 잘 이겨낼 수 있을 거예요. 그래도 보호할 수 있으면 무엇이든 하겠소. 여봐라, 숲속나라에 있는 모든 물레를 없애버려라. 예, 알겠습니다. 그렇게 해서 포비왕은 패티공주를 마녀의 저주로부터 지키기 위해 숲속나라에 있는 모든 물레를 없애버렸어요. 그렇게 몇 년이 흘렀어요. 그동안 숲속나라는 평화로웠고 패티공주는 아름답게 자라났어요. 개울가, 예, 올챙이 한 마리, 꼬물꼬물 헤엄치다. 아빠, 전 노래하는 거 싫어요. 가서 발차기나 연습할래요. 베티의 발차기, 베티의 발차기. 패티야, 좀 순간답게 조신하게 있어야지. 싫어요. 뿅, 날라차기. 오, 고운 목소리 축복을 받았더라면 좋았을 뻔했는데 우리 공주는 노래를 참 못해. 여보, 그 못된 마녀 때문에 발차기의 축복을 받아서 속상해요. 결국 아무 일도 일어나지 않았잖아요. 내일이 우리 패티공주 생일이라 여러 귀족들과 왕자들을 초대했는데 아무도 우리 패티공주를 좋아하지 않으면 어쩌죠? 괜찮을 거예요. 심심해. 나가고 싶어. 공주님, 오늘이 생일날이에요. 포비왕께서 성대한 파티를 열어주신다고 하는데 누구누구 오시는 줄 아세요? 글쎄, 송중기 닮은 이웃나라 왕자님이 오신대요. 전 아직 그런 거에 관심 없어요. 심심해. 나가서 놀고 싶다. 공주님, 그런 소리 하지 마세요. 아버님의 허락 없이는 아무데도 못 나간다고요. 아니, 기억도 나지 않는 그 아기 때 그 저주 때문이죠? 이것 보세요. 아무 일도 일어나지 않고 저는 씩씩하고 용감하잖아요. 딱 1시간만 나갔다 올게요. 안 돼요. 그럼 저 혼난단 말이에요. 알겠어요. 근데 저거 뭐예요? 뭐요? 그럼 나 나갔다 올게요. 걱정 마요. 금방 와요. 공주님! 이것 봐. 나는 멀쩡하고 아무 일도 일어나지 않는데 자꾸 못 나가게 하는 거야. 우와, 공기 좋다. 새소리도 너무 좋고, 귀여운 동물들까지. 아이고. 할머니, 왜 그러세요? 제가 도와드릴까요? 아유, 예쁜 아가씨, 저기까지 가야 하는데 힘들어서요. 공주님, 좀 도와주시겠어요? 제가 도와드릴게요. 저 잡으세요. 다 왔어요. 근데 할머니, 이게 뭐예요? 물레라는 것인데 실을 만드는 도구이지요. 우와, 신기해요. 이런 거 처음 봐요. 한번 해보실래요? 네네, 이렇게 잡으면 되나요? 그렇죠. 좀 더 위에를 잡아보세요. 이렇게? 따가워! 그런데 왜 이렇게 졸립지?
패티가 있을 텐데 도대체 어디 갔는지 보이질 않아요. 여봐라! 패티 공주를 찾아봐라! 배야, 저 죽을 죄를 지었습니다. 패티 공주님께서 성 밖으로 나가셨는데. 뭐시라? 마녀! 그럼 공주님은 어디에 있는 거냐? 그럼 여기 있다. 패티 공주는 물레에 찔려 잠이 들고 말았지. 나를 무시해서 좋았더냐? 내가 말한 대로 그 저주대로 되었노라. 안돼! 여봐라! 어서 패티 공주를 침대에 눕히 가라! 어떻게 하면 좋아요? 우리가 힘을 합쳐 이 저주를 막으면 좋겠지만 이미 이루어진 저주는 막을 수가 없어요. 마지막으로 저주를 풀 수 있는 방법은 왕자님이 공주님을 깨우는 수밖에 없습니다. 그럼 힘을 합치다. 그럼 패티 공주의 저주를 풀어줄 왕자가 오기를! 그리고 그 왕자님이 올 때까지 모두가 잠이 들기를! 왜 이렇게 졸립지? 졸려. 눈을 뜰 수가 없어. 성 안에 있는 모든 사람들은 잠이 들었고 패티 공주의 생일 파티는 열지 못했어요. 그렇게 숲속나라의 성은 잠이 든 채 몇 년의 시간이 흘렀고 사람들과 동물들의 기억 속에서 사라져갔어요. 그러던 어느 날 저 멀리 뽀롱뽀롱 나라에서 온 뽀로로 왕자님이 숲속나라를 지나가다가 길을 잃고 말았어요. 내가 무섭다고 혼자 아무데도 안 간다고 그렇게 말했는데 어떻게 나 혼자 가라고 말할 수가 있냐고. 이것 봐, 길을 잃었잖아. 뭔가 기분도 이상하고 무서워. 뭐야? 여기 성이 있네? 웬 성이지? 맞다! 오래전에 예쁜 공주님이 사는 성이 있다고 들었는데 이름이 뭐더라? 페토? 페테? 모르겠다. 근데 한번 들어가 볼까? 우와, 진짜 멋진 성이다. 그런데 다들 잠들어 있잖아. 저기요! 일어나 보세요. 뭐야? 깨워도 안 일어나네? 마법에 걸렸나? 여기 왕도 있어? 계단이다. 계단 위로 올라가 볼까? 진짜 그 아름다운 그 페토? 공주님이 있으려나? 궁금해. 여기 다 왔다. 정말 아름답다. 진짜 예쁘잖아. 공주님 일어나 보세요. 왜 안 일어나지? 어떻게 하면 일어날 수 있지? 그럼 왕자님? 우와! 깜짝이야. 저는 뽀로로 왕자입니다. 공주님이 왕자님을 기다리고 있었어요. 공주님을 깨우려면 어떻게 해야 돼요? 뽀뽀하면 되나요? 네! 발을 간지럽혀 보세요. 발을 간지럽히라고요? 간지럽히면 저주가 풀린답니다. 알겠어요. 공주님을 깨울 수만 있다면 그렇게 할게요. 자, 이렇게 발 냄새가. 그럼 공주님이 잠을 주무시느라 몇 년 동안 못 씻으셔서 그럼 도저히 못하겠어요. 발 냄새가. 불쌍한 공주님, 왕자님을 얼마나 기다렸는데. 알겠어요. 그럼 코를 말고 간질. 잘 잤다. 왕자님? 그럼 저주에 걸려 잠이 든 공주님을 뽀로로 왕자님께서 깨워주셨어요. 그럼 왕자님 고마워요. 베티 공주, 내 저주를 풀다니. 사악한 마녀, 공주님을 내버려둬. 웃기는군. 마지막 저주다.
용을 이긴다면 저주는 끝이다. 무서워. 못 이기겠다. 숨어야지. 그럼 왕자님 지금 뭐 하는 거예요? 그럼? 제가 원래 겁이 좀 많아요. 살려주세요. 제발. 왕자님 걱정하지 마세요. 이 패티 공주가 구해줄게요. 공주님. 그래 용아 덤벼라. 이 패티가 갈고 닦은 발차기 실력으로 널 없애주마. 패티의 발차기. 패티의 발차기. 이리저리 달도 피하는구나. 어떻게 하지? 이건 무슨 냄새지? 이 내 발냄새잖아. 냄새가 장난이 아니네. 진짜 냄새가 심하긴 해요, 공주님. 왕자님, 숙녀한테 그게 무슨 소리예요? 그렇다면 마지막 공격을 해야겠군. 몇 년 동안 씻지 않는 꼬랑내의 발차기 파워! 냄새가 꽤. 공주님, 우리가 이겼어요! 우와! 그럼 대단해요, 그럼! 패티 공주님이 저주를 풀었어! 그렇게 해서 마녀의 저주는 풀렸고 성 안에 있는 모든 사람들과 동물들은 잠에서 깨어났어요. 그리고 예쁜 패티 공주님과 뽀로로 왕자님은 결혼해서 행복하게 살았답니다. 끝! 잠깐만요! 패티 공주님 발냄새는 여전히 심함합니다. 애니안TV가 재미있었다면 구독과 좋아요 꾹꾹 눌러주세요.